أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ސޮމް ޓޯކް މި ނަމުގަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ގުޅިގެން މި ދައްކަމުން ގެންދާ ވާހަކައިގަ މިއަދުވެސް މިއޮތީ މި ސިލްސިލާއިން އިތުރު ބޮޅެއް އާވެފަ. މިއަދަކީ އެހެން ނަމަވެސް ވަރަށް ކުޑަކުޑަކޮށް ތަފާތު ދުވަހެއް. އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މިހާ ހިސާބަށް ގެނެސްދީފަ ވާނެ އާއްމުކޮށް ހުސް ބެލެނިވެރިންގެ ވާހަކައެއް. އަޅުގަނޑުމެން އާއްމުކޮށް ދައްކަނީ ކުޅިވަރުގެ ވާހަކަ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ ސްޕެޝަލް އޮލިމްޕިކްސް މިހެން ކިޔާތީވެސް ހަމަ ގައިމުވެސް އެނގޭނެ ކުޅިވަރުގެ ކޮންމެސް ކަންތައްގަނޑެއް ކުރާ ބައެއްކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމް ކުޑަކުޑަކޮށް އެބަ ތަފާތުކޮށްލަން. މިއަދު ޕްރޮގްރާމްގަ އަޅުގަނޑު އާދައިގެ މަތިން މައުލޫމާތު ހިއްސާ ކޮށްލާ ގޮތުން ބުނާނަމަ، މިއަދު އަޅުގަނޑު ބުނެލަން އޮތީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ މި ކުޅިވަރުގެ ތެރެއިން ހަމައެކަނި މިހެން ކުޅިވަރުގެ ތެރެއިން ކުދިންނަށް ބޭނުންވާ އެކި އެކި ތެރަޕީ ދިނުމާ ނުވަތަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ކުދިން ބޭތިއްބުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭ ދާއިރާއެއްގެ ވާހަކަ މިއަދުގަ މިއޮތީ ހިއްސާ ކޮށްލަން. އެއީ އެކުދިންގެ ކިޔެވުމުގެ ވާހަކަ، އެކުދިންގެ މި އެޑިއުކޭޝަންގެ ވާހަކަ، މިކަމުގެ ތެރޭގަ އުޅޭއިރުގަ ދިމާވާ ބައެއްކަހަލަ ދަތިތަކެއް ވެސް ހުރޭ. އެހެންމަ މި ވާހަކަ އަޅުގަނޑު މިއަދު ހިއްސާކޮށްލުމުން ކުރީގަ މި ހިތަށް އަރަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މިހެން ކީކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން މި ދަނީ މި ކުދިންގެ ހުރިހާ ދިމާލަކުން މަސައްކަތް ކުރަމުންނޭ އެކުދިންނަށް ފަހި މުސްތަޤްބަލެއް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އެޑިއުކޭޝަންގެ ދާއިރާއަކީ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން އެކުދިންނަށް ޓްރީޓް ކުރަމުން ނުވަތަ އެކުދިންނާ ގެން އުޅެމުން އަންނަ ދާއިރާއަކަށް ވާތީ މިއަދުގެ މި ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލަނީ މި މައުޟޫޢަށް. މިއަދުގެ ޕްރޮގްރާމްގަ އާދައިގެ މަތިން ހަމަ ބޭފުޅަކު އަޅުގަނޑާ އެކީގަ ވަޑައިގެން އެބަ އިންނެވި. މިއަދު މި ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ މައުލޫމާތު ހިއްސާކޮށްލަން ވަޑައިގެން އިންނެވީ 17 އަހަރު ދުވަހުގެ ތަޖުރިބާއާ އެކުގަ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ވަރަށް ހަގު. އެހެން ނަމަވެސް، އެއަށްވުރެން އަދި މާ ދުރަށް 17 އަހަރުގެ ތަޖުރިބާއާ އެކީގަ އަޅުގަނޑާ އެކީގަ މިއަދު ޕްރޮގްރާމްގަ މި އިންނެވީ އަޅުގަނޑުމެންގެ ރައުނާ ރަމީޒް. ރައުނާ ރަމީޒް މިހެން ދެންނެވީމަސް ތިބޭފުޅުން ހަމަ ޔަގީނުން ވެސް ކޮންމެސް ވަރަކަށް މިހާރު މޭ ކަރާލާނެ އެނގޭނެ މޭ ރަމީޒް ފަހަތަށް އަންނާތީ މިވަނީ ކިހިނެއްބާއޭ. އަޅުގަނޑަށް ބޮޑުބޭބެ ކިޔާ އަޅުގަނޑުގެ ވަރަށް ލޯބިވާ އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިއެކޭ ބުންޏަސް ރަނގަޅު، ކޮއްކޮއެކޭ ބުންޏަސް ރަނގަޅު، ދަރިއެކޭ ބުންޏަސް ރަނގަޅު. އެހާވެސް ހިތުގަ ބޮޑު ލޯތްބެއް އުފެދިފައިވާ އަޅުގަނޑުގެ ރައުނާ. އައްސަލާމު ޢަލައިކުމް. ރައުނާ، މިއަދު އޮތީ ވަރަށް މުހިއްމު ވާހަކައެއް ދައްކަން. ރައުނާއަކީ މި އިންކްލޫސިވް އެޑިއުކޭޝަނުން ޑިގްރީ ހާސިލްކޮށްފަ، ސްޕެޝަލް އެޑިއުކޭޝަނުން ޑިގްރީ ހާސިލްކޮށްފަ، އަދި މާސްޓަރސް އިންކްލޫސިވް އެޑިއުކޭޝަނުން ހާސިލްކޮށްފަ ވާ ކުއްޖެއް. މި ދާއިރާ، މި އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ އަދި މި ދާއިރާގެ ވާހަކަ ދެއްކުމުގެ ކުރީގަ ކޮންމެ ބޭފުޅަކާވެސް އަޅުގަނޑުމެން ކުރާ ސުވާލެކޭ މީ، މި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުރުން ނުވަތަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން މި ލަފްޒުގެ ވާހަކަ. ކުރީގަ ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މި ވާހަކަ މި ދައްކާލަނީ، މި ކުރީގަ ހަމަ މިކަހަލަ އެކި އެކި މަހައްލުތަކުގައިވެސް މީހުންނަށް އެބަ މުޚާތަބް ކުރެވިފަ އެބަ ހުރޭ މޮޔައިން ސޭކު މީހުން މިކަހަލަ ގޮތްގޮތަށް. އެހެންނަމަވެސް މިހާރު އެއީ ބައްޔެއްކަން އެނގި، ބައެއްކަހަލަ ބައްޔެއްކަން އެނގި، އަދި ބައެއްކަހަލަ މި އަލާމާތްތަކެއްކަން މިހެން އެނގި، އެހެންވީމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން މި ލަފްޒު ކިހާ ކުރިޔަކުން އަޑުއިވިފަ އެބަހުރި؟ އެންމެ ފުރަތަމަ މި ލަފްޒު އަޑު އިވިފަ އޮތީ ލަންކާގަ ކިޔަވަން ހުރިއިރުގަ އަޅުގަނޑު ޓީޗިން ނިންމާލާފަ ދެން ސައިކޮލޮޖީ ހެދިން. ޗައިލްޑް ސައިކޮލޮޖީ ހެދިއިރުގަ ކޮންމެސް ވަރަކަށް އެސައިންމަންޓްސްތަކާ އެއްޗެހި ހެދި އިރުގަ އަޅުގަނޑު އެސައިންމަންޓެއް މި ހެދީ އަނެއް އޭޑީއެޗްޑީއަށް. ސޯ، އެހާ ހިސާބުން އަސްލު ސީދާ މީ އަސްލު މޮޔައިންނެއް ނޫންކަން އެހާ ހިސާބުން އަސްލު އެނގިފަ އޮތީ. ދެން ފަހުން މާލެ އައިސް މާލޭގަ ސްކޫލެއްގަ މަސައްކަތް ކުރަން ފެށުމާ އެކީގަ، 2010ގަ އަޅުގަނޑަށް ޗާންސް ލިބުނު ސެން، ސްޕެޝަލް އެޑިއުކޭޝަނަލް ނީޑްސްގެ ސެޓްފިކެޓް 3 ލެވެލްގެ ކޯހެއް ފުރިހަމަ ކުރަން. ދެން އެހާ ހިސާބުން ވަރަށް ބޮޑަށް މީގެ ތެރެއަށް ވަދެވިފަ އޮތީ. އެހެންމަ އޭގެން އެނގުނު މޮޔައިންނެއް ނޫންކަން މީކީއޭ ކޮންމެސް ކަހަލަ އެހެން ތަފާތު ކަންތައްތަކެއްގަ މީގަ މި އުޅެނީ. އެއީ. އެހެންވީމަ ހަމަގައިމުވެސް އެހާ ހިސާބުން ވެސް ރައުނާގެ ވިސްނުން މި ކުދިންނާ ދޭތެރޭގަ ނުވަތަ މި މީހުންނާ ދޭތެރޭ މި ފަރާތްތަކާ ދޭތެރޭގަ ބަދަލުވެގެން ދާނެ ހަމަގައިމުވެސް. ދެން އަދި މި ހިތަށް އަރަނީ މި ދާއިރާގަ ބައިވަރު އެޑިއުކޭޝަން ދާއިރާ އެކި އެކި ކަންތައްތަކެއް ކުރެވިދާނެ. އަދި އެހެން ޓީޗަރަކަށް ވެވިދާނެ، މި މެތަމެޓިކްސް ޓީޗަރަކަށް ވެވިދާނެ، ސައިންސް ޓީޗަރަކަށް ވެވިދާނެ. ކީއްކުރަންބާއޭ ސްޕެޝަލް ނީޑްސް ކުދިން ނުވަތަ މި ކުދިންނަށް މި ކަހަލަ ޚާއްޞަ ޓީޗަރަކަށް ވާން ޝައުގުވެރިކަން އުފެދުނީ ކޮން ކަމެއް ދިމާވެގެން ކީއްވެގެން އެ ހިތަށް އަރައިގެން އަޅެ؟ އަސްލު ފުރަތަމަ މި ސްޕެޝަލް ނީޑްސް ޓީޗަރަކަށް ނުވަތަ އިންކްލޫސިވް އެޑިއުކޭޓަރަކަށް ވާކަށް ހިތަކު ނެތް. އެކަމަކު ސައިކޮލޮޖީ ހެދި ހިސާބުން ކޮންމެސް ވަރަކަށް ޝައުގުވެރިކަން އުފެދުނު ކޮންމެސް ވަރަކަށް މި ދާއިރާއަށް ވަންނާނީއޭ. ދެން އަބަދުވެސް ހިތަށް އަރާ ތަފާތު ކަމެކޭ ކުރާނީ، ކޮންމެސް އެހެން މަދު ބަޔަކު ކުރާ ކަމެކޭ ކުރަން ބޭނުންވަނީ. އެހެން އުޅެފަ އެންމެ ގިނަ މީހުން ކުރާ ކަންތައް ކުރެވުނީ، ޓީޗިން ހެދުނީ. ދެން އެކަމަކު މަސައްކަތް ކުރަން ވަޒީފާ އަދާކުރަން ފެށި ހިސާބުން އަޅުގަނޑާ ދިމާވި ވަރަށް ބައިވަރު ތަފާތު ކުދިންނާ. އެހެންމަ އަނެއް ފުރަތަމަ އަހަރު ދޫކޮށްލާފަ ދެން ހިނގާ ބަލަމާ ދެވަނަ އަހަރު. ދެވަނަ އަހަރު އަޅުގަނޑަށް ދިމާވި ހަމަ ވަރަށް ސިވިއަރ ކުއްޖަކާ. އެހާ ހިސާބުން ހިތަށް އެރީ ނެތޭ ކުރިއަށް ދެވޭކަށެއް، ކޮންމެސް ވަރަކަށް މި ކިޔަވައިގެން ނޫނީ، އަނެއް މި ކުދިންނަށް އެހީތެރިވެދޭނެ ގޮތްތަކެއް ހޯދައިގެން ނޫނިޔާމު. ސޯ، އެހާ ހިސާބުން ހިތަށް އެރީ ކޮންމެ ގޮތެއްވިޔަސް އެބަ ޖެހެޔޭ މިކަން ކުރަން. އެހެންމަ ދެވަނަ އަހަރު އެއީ 2007 ވަނަ އަހަރު އަޅުގަނޑަށް ހަނދާންވަނީ. އެހާ ހިސާބުން އަޅުގަނޑު ކަނޑައެޅީ ސްޕެޝަލް އެޑިއުކޭޓަރަކަށޭ ވާނީ، ކޮންމެސް ގޮތަކުން މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ކިޔަވައިދިނުމުގައި ކުރިއަށް ދާނީ. ދެންމެގަ ފާހަގަކޮށްފި ވަރަށް މުހިއްމު އެއް ޕޮއިންޓް. އެއީ ވަރަށް މަދު މީހުން ކުރާ ކަމެކޭ ތިމަން ކުރަން ބޭނުންވަނީ. ހަގީގަތުގައިވެސް މި ދާއިރާގަ މި މީހުން ވަރަށް މަދު. ސްޕެޝަލް ނީޑްސް ކުދިންނަށް ކިޔަވައިދޭ ޓީޗަރުން ވަރަށް މަދު. އެ ކީއްވެގެން؟ މިސާލަކަށް އަނެއްހެން އާއްމު ބަހުރުވައިން ނުވަތަ އާއްމު މީހުންގެ މައުލޫމާތުން ބުނާކަމަށް ވަނީނަމަ، މީ ވަރަށް ރިސްކީ ވެސް ކަމެއް. ކުއްޖަކާ ހުރެ މޫނުމަތި ޖަހާސްފާނެ، މޫނަށް ކުޅުވެސް ޖަހާފާނެ، ދަތްވެސް އަޅާފާނެ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހުރެ ކުއްޖާ ސިވިއަރ ވެގެން ގޮސް އޭނަ ޓީޗަރުގެ ޒަމާންވެސް އަނެއްހެން ބުނަންޏާ އާއްމު ބަހުރުވަ މި ކިޔަނީ. މިކަހަލަ ކަންތައްތަކެއް އެބަހުރޭ. މިކަހަލަ މި ހުރީމަ ކަމަށް ވެދާނެ ބާއޭ ނޫނީ ކީއްވެގެންތޯ މި އެހާ މަދުވެގެން މިއުޅެނީ މި ދާއިރާގެ ޓީޗަރުން؟ ރިސްކް އެއީ އެއްކަންތައް ވެދާނެ ކަމެއް ހަމަ. އަނެއް ކަމަކީ މި ގިނަ މި ކަމަށް އަހުލުވެރިކަން ނެތުން. އެވެއާނެސް ކުޑަވުން. ދެން ނޫނިޔާމުން ހަމަ އަނެއް ވަރަށް ގިނައިން ދެކެވޭ ވާހަކަ ޓީޗަރުންގެ މުސާރަ ކުޑަ ވާހަކަ، ޓީޗަރުންނަށް އެ ދެވޭ އުޖޫރަ ކުޑަ ވާހަކަ. އެހެން ވެއްޖިޔާމުން އަދި އޭގެ މައްޗަށް އެބައާދޭ ރިސްކްގަ ތިބޭ ކުދިންތަކަކަށް ކޭޓަ ކުރަން ވީމަ އެ އަންނަ އިތުރު އެލަވަންސެއްގެ ވާހަކަ ވަރަށް ގިނައިން ދެކެވޭނެ ކަންނޭނގެ. އެހެންމަ ރިސްކަކީ އެއްކަންތައް، އެ ރިސްކަށް ތިމާ މި ބޭނުމެއް ނުވޭ ގިނަ މީހުންނަށް އެ ރިސްކެއްގެ ތެރެއަށް ދާކަށެއް. އެއަށްވުރެން ފަސޭހައިން ކިޔަވައި ދީގެން އެބަ އޮތް ލިބެންވާ އެއްޗެއް ލިބެން. ނޫނިޔާމު ހިތްހަމަޖެހުން ވެސް ލިބެން އެބަ އޮތް. އެކަމު އަނެއް އެވެއާނެސް ކުޑަވުން މީ ކިހާ ވަރެއްގެ ކަމެއްކަން އަނެއް އަޅުގަނޑަށް ހީވަނީ އަސްލު މި ކޮންމެސް ވަރަކަށް މީގެ ތެރެއަށް ވަދެވިއްޖިޔާމުން ޝައުގު ނޫފެދޭނެ އެއްވެސް ސަބަބެއް ނެތްކަންނޭނގެ. ހިތްހަމަޖެހުން ލިބޭ، ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބޭ. އަޅުގަނޑުގެ ހަމަ ގެޔަށް އަންނައިރުގަ ހުރޭ ތަންގަނޑުގަނޑު ނަގާފަވެސް ދެން އަޅާލައިގެން. އެކަމަކު އެހެނެއް ހިތަކަށް ނާރާ، އަނެއް ހިތްހަމަޖެހޭ އެ ކުއްޖާ އެންމެ ފަހުގަޑީގަ މިހެން ކާމް ޑައުން ކޮށްލެވުނީމަ އަމިއްލައަށް ހިތްހަމަޖެހޭ. އެހެމަ ރިސްކަކީ މުސާރަޔަކީ ހަމަ ދެ ކަމަށް ވެދާނެ. އެހެމަ ހަމަގައިމުވެސް މި ކޮންމެސް ވަރަކަށް ތިބުނިހެން މީގެ ތެރެ ފީނާލައިފިއްޔާ މީ ކިހާވަރެއް ކަމަކަށް އެނގިއްޖިއްޔާމު އަދިވެސް މީހުން އިތުރުވާނެ. އެހެމަ މަދުވެފަ މިހާރު މި ހިސާބުން ވެއްޖިއްޔާ މަދުވެފަ މިއޮތީ އެވެއާނެސް. ނުވަތަ މީގެ އެވެއާނެސް އެއީ އެއްކަމަކަށް ވުން އެކަށީގެންވޭ. އެހެމަ އަދިވެސް ހަމަ ގިނަ މީހުން މި ވާހަކަ ދައްކަންވީ، ސޮމް ޓޯކްތަކެއް އަދިވެސް ގިނައިން އަންނަންވީހެން އަޅުގަނޑަށް ހީވަނީ. އޭރުން ގިނަ ދާއިރާތަކުގެ ވާހަކަ ދެކެވިގެން ސްޕެޝަލް ނީޑްސް ކުދިން ނުވަތަ މި ނުކުޅެދުންތެރިކަން، ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ނުވަތަ ކުދިންތަކަށް އިތުރު މައުލޫމާތުތަކެއް ލިބި، އިތުރު ކުރިއެރުންތަކެއް ލިބި، އެކުދިންގެ ވެސް މުސްތަޤްބަލަކީ އާއްމު މީހެކޭ އެއްފަދައިން ވަރަށް އުޖާލާ މުސްތަޤްބަލަކަށް ހެދޭނެ. އެހެންވީމަ މިވަގުތަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ނޯޓް ކޮށްލެވިއްޖެ އެވެއާނެސް އަދިވެސް ކުޑަކޮށް މަދުކަން. އެހެން ނަމަވެސް ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން މިގެންދަނީ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މިކަންތައް ކުރަމުން. އެހެން ނަމަވެސް ކުރިންވެސް ދަންނަވާލި ފަދައިން އޭގެ އިތުރުން ވެސް އިތުރު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދަން. އެގޮތުން އެޑިއުކޭޝަންގެ ދާއިރާ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ނަޒަރު ހިންގަން އެކުދިންނާ ދޭތެރޭގަ ކުރެވޭ ކަންތައްތަކާ ބެހޭ ގޮތުން. މިހާ ހިސާބު ހިނގާ ބަލާލަމާ ބައެއް ފަހަރަށް ކުދިން ޕޭރެންޓު، ސޮރީ، ޕޭރެންޓު ބައެއް ފަހަރަށް ބުނޭ، ތިމަންނަމެން ސްކޫލަށް ކުއްޖާ ފޮނުވީމަ، ސްކޫލް ގުޅޭ ވަގުތުތަކުގަ އޭނަ ވަރަށް ރީތިކޮށް އުޅެލޭ. އޭނަގެ ޓީޗަރު ދެން ވަރަށް މޮޅު ކަމުން ދެން ނޭނގޭ، ދެން އޭނަ ކޮންމެސް ގޮތަކުން އޭނަ މައިތިރި ކުރޭ. އެހެންނަމަވެސް ތިމަންނަގެ ނެތޭ އެކަހަލަ އެއްވެސް ހުނަރެއް. މިސާލަކަށް އޭނަ ދެން ގެޔަށް އައިސް ހީވާނީ އެއްތަނުން ފުމެ އަނެއްތަނުން ފުމެ އެހެން ފަދަ ކަމެއް ހެން. ދެން އަހަންނަކަށް އޭނަ މައިތިރިއެއް ނުކުރެވޭ. މިކަހަލަ ވާހަކަތަކެއް އަންނާނެ. އެހެންވީމަ ހީވަނީ ބެލެނިވެރިންނަށްވެސް މީގެ މައުލޫމާތުތަކެއް އެބަ ލިބެން ޖެހޭހެން. މި ދާއިރާގަ އެކުއްޖާ އަމިއްލައަށް ގޭތެރޭގަ ކުރެވިދާނެ ބައެއް ކަހަލަ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ވާހަކަ ވާނެ ކުރިންވެސް ތަކުރާރު ކޮށްލާފަ. އެހެންނަމަވެސް އެޑިއުކޭޝަން ދާއިރާއިން ވެސް މި ވާހަކަ ހިއްސާ ކޮށްލަން ބޭނުންވާތީ މި ވާހަކަ މި ހިއްސާ ކޮށްލީ. ގޭތެރޭގަ ކުއްޖާ މިހެން ކާމް ކޮށްލުމަށްޓަކާ ކުރެވިދާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ ވަރަށް ސިވިއަރ ކުއްޖަކަށް، ވަރަށް ހަމަ ހޭބޯ ނާރާ އުޅޭ ކުއްޖަކަށް. ކުރިން އެއް ޕްރޮގްރާމެއްގަ ދިމާވި ހަމަ ބޭފުޅެއްގެ ކުއްޖަކީ ވެސް ހަމަ އަޅުގަނޑާއެކީގަ މި ހެނދުނު ފަތިހު ހަމަ ދާނެ ދުވަން. ގޮއްސަ ފައްޓާނީ ވެސް ހަމަ އެންމެ ކުރިން އޭނަ. މާނައަކީ އޭނަ ގައިގަ ހުންނާނެ އެވަރަށް އެނަޖީ، ހަމަ ހެސް ކިޔާފަ އެނަޖީ ހުންނާނެ. އޭނަ ފައްޓާ ގޮތުން އޭނަ އެންމެ ކުޑަމިނުން ހުއްޓޭނެ 300 މީޓަރު ޖަހާފަ. އެ ހިސާބުން ދެން އަދި އޭނަ ރޭކާލާނެ މި މީހަކު ފަހަތުގަ އުޅޭސް. އަޅުގަނޑު ހީވަނީ ރައުނާގެ އަނެއް ސްޓޫޑެންޓެއް ކަންނޭނގެ އަމާން. އަމާންގެ ވާހަކަ އިނގޭނެ ކަންނޭނގެ އެހެން ބުނީ. ވަރަށް އެނަޖީ ހުންނާނެ. އެކަހަލަ ބައިވަރު ކުދިން ތިބެދާނެ. އެކަމަކު ދެން އެ އަމާންގެ ޕޭރެންޓަށް ކޮންމެސް ވަރަކަށް އޭތި ކާމް ކޮށްލަން ގޭތެރޭ ބައެއް ކަހަލަ މައުލޫމާތުތަކެއް ހުރޭ. އެހެންނަމަވެސް ތަންކޮޅު އުމުރުން ދުވަސްވީ ކަހަލަ މީހުން ވެސް އުޅޭ، ނޫނީ އަދި މީގެ މައުލޫމާތު ތަންކޮޅެއް ދަށް މީހުން އުޅޭ. ވަރަށް ގިނައިން ހަމަ ސްޕެޝަލް އޮލިމްޕިކްސްއަށް އަންނަ ސުވާލެއް، އެކުދިން ގޭތެރޭގަ އަޅެ ކޮންކަމެއް ކޮށްގެންތޯ މިކުދިން މައިތިރި ކޮށްލެވޭނީ؟ މިކަހަލަ އެއްވެސް މައުލޫމާތެއް އަޅެ ހިއްސާ ކޮށްލެވިދާނެ؟ އަޅުގަނޑުމެން ސްކޫލްތަކުގަ ގިނައިން ގެންގުޅޭނީ، ހުރިހާ ކުދިން ވެސް ގެންގުޅޭނީ ވަކި ތާވަލަކަށް، ވަކި ޝެޑިއުލަކަށް ފޮލޯ ކުރާނީ ހުރިހާ ކުދިން ވެސް. އެ ކޮންމެ ކުއްޖަކަށް ވެސް ސްކޫލަށް އަންނައިރުގަ، ކްލާސްރޫމަކަށް ވަންނައިރުގަ އެބަ އިނގޭ އޭނަ މިއަދު ކަންތައްތައް ކުރާނީ މިގޮތަށްކަން. ދެން އަނެއް އޯޓިޒަމް ހުންނަ ގިނަ ކުދިންނަކީ ވަރަށް ބޮޑަށް ރޫޓީން ވެފަ ތިބޭ ކުދިން. އޭގެ މާނައަކީ އެއްކަންތައް އޭގެ ތެރެއިން މެދުތެރެއަކުން އެއްކަންތައް ސްވިޗް ވިޔަސް ނޫނިޔާމުން އަނެއް މި ކެންސަލް ވި ކަމުގަ ވިޔަސް އެކުދިންގެ ބިހޭވިއަރ ޝޯ ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެން ވަރަށް ގިނައިން މީޓިންތަކުގަ ބެލެނިވެރިންނަށް ވެސް ހަމަ ދޭ ރިކޮމެންޑޭޝަނެއް އެއީ ގޭގަ ވެސް ކުދިން ގެންގުޅޭށޭ ތާވަލަކާ އެއްގޮތަށް. އޭރުން އަނެއް ކޮންމެ ދުވަހަކުވެސް މިސާލަކަށް އެ ކުއްޖާއަށް އިނގޭނެތާއޭ އެ ކުއްޖާ ކަންތައްތައް ކުރަންވީ މި ތާވަލާ އެއްގޮތަށްކަން. ދެން އޮތް އަނެއް ކަމަކީ، މި ކާމް ޑައުން ވާއިރުގަ ބައެއް ފަހަރަށް ބެލެނިވެރިންނަށް އެކަލަ ކުއްޖާ ކާމް ޑައުން ނުވީމަ އެހާ ހިސާބުން ގިވް އަޕް ކޮށްލާފަ ދޫކޮށްލާނެ އުޅޭނެ ގޮތަކަށް އުޅެން އޯކޭއޭ. އެކަމު އެގޮތަށް ވީމަ ވާގޮތަކީ ދެވަނަ ދުވަހުވެސް އެ ކުއްޖާ ހަމަ އެ ބިހޭވިއަރ ދައްކާނެ. އޭނައަށް އިނގޭނެ ވަކި ހިސާބަކުން ތިމަންނަގެ ބެލެނިވެރިޔާ ތިމަންނަ ދޫކޮށްލާނެކަން. އެކަމު އޭގެ ބަދަލުގަ ހަރުކަށި ވާންޖެހޭ ހިސާބުން ހަމަ ހަރުކަށިކޮށް އެކަންތައް ހުއްޓުވަން ވެސް ވާނެޔޭ. އޭޑީއެޗްޑީ ހުންނަ ކުއްޖެއް ނޫނިޔާމު މިކަހަލަ އަލާމާތްތަކެއް ފެންނަ ކުއްޖެއްގެ ތަންކޮޅެއް ހައިޕަރކޮށް އުޅޭ ކުއްޖެއްގެ ވެއްޖިޔާމު ބައެއް ފަހަރަށް ބެލެނިވެރިންނަށް އެ ކުއްޖާޔާ އެއްވަރަށް ހަޅޭއްލަވާ، އެ ކުއްޖާޔާ އެއްވަރަށް ބެލެނިވެރިޔާ ވެސް އެބަ ހައިޕަރ ވޭ. އެގޮތަށް ވީމަ ކުއްޖާ ކާމް ޑައުންއެއް ނުވޭ، ބެލެނިވެރިޔާ ވެސް ކާމް ޑައުންއެއް ނުވޭ. އޭގެ ބަދަލުގަ އެ ކުއްޖާ އެ ބޭނުންވަނީ ކޮންމެސް ކަހަލަ ވަގުތުކޮޅެއް. ކުއްޖާޔަށް ބުނެދެވިދާނެ ގުނާލަން، 10ކާ ހިސާބަށް ގުނާލަން ބުނެދެވިދާނެ. ނޫނިޔާމުން ގޭގަ ޖާގަ އޮތްކަމަށް ވެއްޖިޔާމުން އަޅުގަނޑުމެން ގެންގުޅޭނެ ތެރަޕީ ބޯލް. އޭގެ ތެރަޕީ ބޯލްއެއް ޔޫސް ކޮށްލެވިދާނެ އެ ކުއްޖާ ކުޑަކޮށް މިހެން ޖަމްޕް ކޮށްލާ، އެކަހަލަ ކޮންމެސް ކާމް ޑައުން ކަމެއް ކޮށްލަން. އޭގެ އިތުރުން ހަމަ މިސާލަކަށް ކުއްޖާ އިތުރު ކަމެއްގަ އިންވޯލްވް ކޮށްލައިފިއްޔާމުން ނޫނިޔާމު ގޭތެރޭގެ ކޮންމެސް ކަމެއް މަންމަޔާކޮށް ހިނގާށޭ އެއްޗިހި ފެއްޖަހާލަން. ނޫނިޔާމުން ފުށްމޮޑޭ ގަޑީގަ ފުށްމޮޑެލަން. އެކަހަލަ ކޮންމެސް ކަމެއްގަ ކުއްޖާގެ މައިންޑް ސްވިޗް ކޮށްލެވިއްޖިއްޔާމުން ވެސް ކާމް ޑައުން ވާން ފަސޭހަވެގެންދޭ. އެހެންމަ އެއީ ގޭތެރޭގެ މަސައްކަތްތަކުގަ ކުއްޖާ ކޮންމެސް ވަރަކަށް އިންވޯލްވް ކުރެވިއްޖިއްޔާމުން ކުދިން ހަމަ ކާމް ޑައުން ވޭ. ދެން ހަމަ ސެޓް ރޫޓީންއަކަށް ގެންދިއުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މިސާލަކަށް ތަންކޮޅެއް ހައިޕަރ ކުދިންގެ ވާހަކަ. ދެން އަދި އަބާދެ ވަރަށް މަޑުމަޑުން ތިބޭ ކުދިން، މިސާލަކަށް ޑައުން ސިންޑްރޯމް ކުދިންގެ ވާހަކަ. ދެން މި މީހުންނަށް ވަރަށް ގިނައިން އެއްޗެއް ކިޔާދިނީމަސް ނަމަ، އަހަންނެއް ހޭވެސް އަހާނުލާފާނެ ގިނަ ފަހަރަށް. އަހަންނާ ހޭވެސް ތި ވާހަކަ ދައްކަނީ އަހާނުލާ ވަރަށް ގިނަ ކުދިން ތިބެދާނެ މި. އެއީ އަނެއް ކޮޅު. ތިބުނި ބައިގެ އަނެއް ކޮޅު. މިއަށްވެސް ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ދޭން ވާނެ. ބޮޑަށް އަސްލު މި ހުރިހާ ކުދިންނަށް ވެސް، ޑައުން ސިންޑްރޯމް ހުންނަ ކުދިންނަށް ވެސް ބޮޑަށް ބޭނުންވަނީ ރިއަލް ކަންތައްތައް، ރިއަލް އެކްސްޕީރިއެންސް، ރިއަލް އެއްޗިހީގެ ކުޅޭ ކުޅޭ ކަންތައްތައް ނޫނިޔާމު ހިޔާލީ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ އަސްލަށް އެ ކުދިންނަށް އެ ކަންތަކުގެ ތެރެއަށް ވަދެވިއްޖިއްޔާމުން އެ ކުދިންނަށް ކާމް ޑައުން، ސޮރީ، ކާމް ޑައުން އެކަންޏެއް ނޫން، އެ ކުދިންނަށް އެ ކަންތައްތައް ކުރަން ވެސް މަގުފަހިވެގެން އެބަދޭ. މިސާލަކަށް ހަމައެކަނި ފިހާރަ ފިހާރައަށް ގޮސް މިގޮތަށް މިގޮތަށޭ ކަންތައްތައް ކުރާނީ. އޭގެ ބަދަލުގަ އެ ކުއްޖާ ލައްވާ އެގޮތަށް ކަންތައް ކުރުވަން ފިހާރައަކަށް ގެންގޮސް މިހެންނޭ މިހެންނޭ ކަންތައް ކުރާނީ. އޭނަ ލައްވާ އެކަންތައް ކުރުވީމަ އޭރުން އެ ކުދިންގެ އެ އަންނަ، މިސާލަކަށް ކްލާސްރޫމެއްގަ ވެއްޖިއްޔާމުން ކުދިން ކުރިމަތީގަ ވާހަކަ ދައްކާލާ ހުށަހަޅަން ބައެއް ފަހަރަށް ނުކެރޭނެ ވަރަށް ގިނަ ކުދިންނަށް. އެކަމް އެ ކުދިންނަށް އެ ފުރުސަތުތައް ސްކޫލް ތެރެއިން، ކްލާސް ތެރެއިން ދޭ ހިސާބުން ބެލެނިވެރިޔާއަށް ވެސް އެ ކުއްޖާ ކުޑަކޮށް މިހެން އެބަ ވެޔޭ، ކުއްޖާ ބަހައްޓައިގެން އޭނަގެ ވާހަކަ ދައްކާލާ ހެދީމަ ގޭގަ ވެސް އޭނަ ބޭނުންވާނެ އެކަހަލަ ކަންތައްތައް ޕަރފޯމް ކޮށްލަން. އެހެންމަ އެ ފުރުސަތު ހަމަ ކުދިންނަށް ދޭންވީ ބޮޑަށް ރިއަލް ސިޓުއޭޝަން، ރިއަލް ލައިފް ސިޓުއޭޝަންގެ ކަންތައްތަކުގަ ކުއްޖާ ހަމަ އެންގޭޖް ކުރަންވީ. އަތޮޅު ތެރޭގެ އެއްފަހަރު ކުރިއިރުގަ، ކޮންމެސް ދަތުރެއްގަ ދިޔައިރުގަ ދިމާވި ކުޑަކުޑަ ހާދިސާއެއް ހިއްސާކޮށްލާނަން މި ހިސާބުން. މީ ވަރަށް ކުޑަކުޑަ ރަށެއް. އާބާދީވެސް ވަރަށް ކުޑަ. ދެން އެރަށުގަ އުޅޭ ހަމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުރި ކުއްޖެއް. އޭނައަކީ ގޭތެރޭގަ އިންނަ ކުއްޖެއް. އޭނަ ލައްވާ މަސައްކަތެއް ވެސް ނުކުރާނެ. މި ވާހަކަ ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތަކުރާރު ކޮށްލަނީ އަބަދުވެސް އަދިވެސް ހަމަ މި ވާހަކަ އުޅޭނެތީ. އިނގޭތޯ؟ ކޮންމެސް ވަރަކަށް އެހެން ޕްރޮގްރާމް ވެސް މި ވާހަކަ ތަކުރާރު ކޮށްލިން. އެހެންނަމަވެސް މީ ހާދިސާއެއް. މި ވާހަކަ މި ހިއްސާ ކޮށްލަނީ ހަގީގަތުގަ މިކަހަލަ އެހެން މީހަކުވެސް ފަހަރުގަ އަދި އުޅެދާނެތީ. އޭނައަކީ ހަމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް. އޭނަ ބޭރަކަށް ވެސް އަނެއްހެން މާ ބޮޑަކަށް އަނެއްހެން ނުނެރޭ. ދެން އޮކޭޝަނަލީ ބައެއް ކަހަލަ އީދުތަކުގަ މިހެން އޮންނަ އެއްޗެއްގަ މިހެން ނެރެލަފާނެ. އެހެންނަމަވެސް މިސާލަކަށް މަސައްކަތު ދުވަހެއް އައީ. އޭނަ ލައްވާ މަސައްކަތެއް ނުކުރާނެ. ނޫނީ ރަށު އެންމެން މަސައްކަތެއް ކުރަނީ. އޭނަ ލައްވައެއް ނުކުރުވާނެ. ގޭތެރޭ ކަމެއް ކުރަނީ. ގޭތެރޭގަސް މަސައްކަތެއް ނުކުރުވާނެ. ކީއްވެގެންތޯ އޭނައާ ސުވާލު ކުރީ. ކުރީމަ ބުނަނީ ދެން ވަރަށް ގާތްކޮށް އޭރުގަ މި ކުދިން ވާހަކަ ދައްކާނެ އެހެން އުޅޭ މީހުން. އިބްރާހިމާ ނުކެރޭނެ ނޫން ހެއްޔޭ ރަށުގެ އެންމެން އިނގޭނެ މީ މުހައްމަދު އަހުމަދުގެ ދަރިކަން މިސާލަކަށް. އެހެންވީމަ އޭނައަށް އަނިޔާ ލެއްވެއްޖާ މީހުން ކިހާ ފުރައްސާރައެއް އަހަންނަށް ކުރާނެ ހެއްޔޭ؟ ލިބިފައި ހެރި ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެކޭ އަދި އޭނަ ލައްވައޭ ތި ހުރިހާ މަސައްކަތެއް ތި ކުރަނީ. މިކަހަލަ ވާހަކަތަކެއް އޭރު ދެއްކި. އެކަމަކުވެސް ދެން މި އޭނައަށް ކޮންމެސް ވަރަކަށް މިކޮޅުން ވާހަކަ ދައްކާލެވުނު. އެއްކަލަ އިބްރާހިމް މުހައްމަދު ނެތް ދުވަހެއްގަ ކުއްޖާ އެކަނި ހުރެ ޖިއްޖާ ދެން ކިހިނެއް ބާއޭ އަޅެ ހަދާނީ. އެހެންމަ ކުއްޖާ މިތަންކޮޅު އިތުރުކޮށްލަން ބޭނުންވަނީ ކުއްޖާޔަށް ހަމަ ގޭތެރޭ މަސައްކަތްތަކާ، ރަށުތެރޭގެ އާއްމު މަސައްކަތްތަކާ، އަސާސީކޮށް މީހަކަށް މި ކުރެވެން ހުންނަ ހުރިހާ މަސައްކަތެއް ކުރުމުގެ މުހިއްމުކަން ކޮންމެސް ވަރަކަށް މީގަ ވާހަކައެއް ހިއްސާކޮށްލީ. އަޅުގަނޑުމެން ހަމަ އެންމެ ކުޑައިރުއްސުރެން ހަމަ ތި ދެންނެވި ގޮތަށް ވަރަށް ގިނަ ބެލެނިވެރިންނަށް ހީވަނީ ތިމާގެ ދަރިފުޅު ލޭބަލް ވަނީއޭ މީހުން ތެރެއަށް ނެރުނީމަ. އަދިވެސް އެކަމުގެ ހޭލުންތެރިކަން ހަމަ ގައިމުވެސް ކުޑަ. އަނެއް ބެލެނިވެރިޔާ ބޭނުމެއް ނުވޭ ކުއްޖެއް މިހެން ކަންތައް ކުރާއިރުގަ މީހުން އޭނަ ކުއްޖާ ދިމާލަށް ބަލާފާނެތީ އެ ކުއްޖާ މި ސޮސައިޓީ ތެރެއަށް ނެރޭކަށެއް. އެކަމް މިހާރު ދެން ކުރިއަށްވުރެން ކުޑަ އެކަހަލަ ކަންތައްތައް. އެކަމަކުވެސް ބެލެނިވެރިޔާ ވާގޮތަކީ ބައެއް ފަހަރަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދިމާވެފަ އެބަހުރި ބައެއް ކުދިން ސްކޫލް ދޮރުން ވަންނަ އިރުގަ ބިންމައްޗަށް ވެއްޓެނީ. ހަމަ އޭނަ ބޭނުމެއް ނުވޭ އަމިއްލައަކަށް ތެދުވެގެން ހިނގާފަ ދާކަށެއް ކްލާހާ ހިސާބަށް. އެހެންމަ ބެލެނިވެރިޔާ މި ވާގޮތަކީ ހުރިހާ ކުދިން ވަންނަ ގަޑިވީމަ، ކުދިންތައް ޖޭމް ވަނީ މެއިން ގޭޓް ކައިރީގަ ކުދިން ޖޭމް ވަނީ އެ ކުއްޖާޔާ ހެދި ބެލެނިވެރިޔާ ލަދު ގަންނަނީ. އެހެންމަ ބެލެނިވެރިޔާ މި ކުރާ ކަމަކީ އުރާލައިގެން ކުއްޖާ ކްލާހާ ހިސާބަށް ގެންދަން ފެށީ. އެގޮތަށް ވީމަ ވާގޮތަކީ ކުއްޖާއަކަށް ދަހެއް ނުވޭ އަމިއްލައަށް ހިނގާފަ ކްލާހަށް ދާކަށް. ދެން އިންނަ އަނެއް ތަންކޮޅަކީ މިސާލަކަށް ސްކޫލަށް ދާން ތައްޔާރު ވާއިރުގަ ބޫޓަށް އަރާ، އިސްޓާކީނަށް އަރާ ހަދަން ކުއްޖާ ބޭންދީމަ، ހަމަ ލަސްލަހުން މިސާލަކަށް އަރާ ހަދަނީ. އެހެންވެއްޖާ ބެލެނިވެރިޔާ ލަސްވާތީ ބެލެނިވެރިޔާ ކޮށްދެނީ. އެހެންމަ މިކަހަލަ ކަންތައްތައް ވީމަކާ އެ ކުއްޖާއަކަށް ދަހެއް ނުވޭ ކޮންމެހެން، ކިތަންމެ ބޮޑުވާއިރުގަސް ދަހެއް ނުވޭ އަސްލަކު އަމިއްލައަށް އިސްޓާކީނަށް އަރާކަށް، ބޫޓަށް އަރާކަށް. ބައެއް ފަހަރަށް ފާހަނަކޮށް ނިންމާފަ އައިސް މި ސޯޓު އަރުވާލާފަ ބެލްޓް އަޅުވާލާކަށް ވެސް. އެހެންމަ އަޅުގަނޑުމެން ދެން އަޅުގަނޑުމެން ސްކޫލްގަ ކުރާ ކަމެއް، މިހާރު ހަމަ ވަރަށް ފަހުން ފެށި ކަމެއް ދާލަ ކޭމްޕްގެ ނަމުގަ ކުދިންގެ ސްކިލްތަކަށް ފޯކަސް ކޮށްގެން ކޭމްޕެއް މި ގެންދަނީ ކުރިއަށް. އަޅުގަނޑުމެން ފުރަތަމަ ޕްރޮގްރާމް އޭގެ މި ގެންދިޔަ ސީނިއާ ދަރިވަރުންނަށް އެ ގްރޭޑް 5ކުން ފެށިގެން މަތީގެ ދަރިވަރުންނަށް. ހަމަ އެކުދިން ސްކޫލަށް ހާފް ޑޭގެ ކޭމްޕަކަށް އެކުދިން ގެނެސްގެން އެކުދިންނަށް މި ދަސްކޮށްދެނީ ދުވާލެއްގެ ތެރޭގަ، ދުވާލުގެ އެކި ވަގުތުތަކުގަ ކުދިން ގޭތެރޭގަ އުޅޭ އިރުގަ އަމިއްލަޔަށް މިކަހަލަ ކަންތައްތައް ކޮށް އުޅޭނެ ގޮތުގެ މައުލޫމާތު ދީ އެ ކަންތައްތައް ކުދިންނަށް ދެން އަޅުމެން އޭގަ އަނެއް ބަޑީޒްގެ ގޮތުގަ ބޭނުން ކުރި ސްކައުޓް ކުދިން. ސްކައުޓް ކުދިންނަކީ ވަރަށް ބޮޑަށް މިކަހަލަ ކަންތައްތައް އެ ކުދިންގެ ކޭމްޕްތަކުގަ ކޮށް އުޅޭ ކުދިން. އެހެންމަ އޭގެން ކޮންމެ ކުއްޖަކާ، ހާއްސަ އެހީއަށް ބޭނުންވާ ކުއްޖަކާ އެޓޭޗް ކޮށްފަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔަ. ދެން ބެލެނިވެރިން ވެސް ހަމަ ފާހަގަކުރި ވަރަށް ރަނގަޅޭ މިހާރު އަމިއްލަޔަށް އުޅެޔޭ އެއްޗިހި ފަތްޖަހާ. މިސާލު އަޅުގަނޑުމެން އެ ކޭމްޕްގެ ތެރޭގަ ކުދިންނަށް އިސްތިރި ކުރުމާ، ހެދުން ފަތްޖެހުމާ، ކުދި ކުދި ގިފްޓް އެއްޗިހި ޕާރސަލް ކޮށްލަން ދަސްކޮށްދިނުން، ސެލެޑް ކޮށާދިނުން. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ހެނދުނުގެ ސައި އެކުދިން އަމިއްލައަށް ތައްޔާރު ކުރާ ގޮތަށް މިއޮތީ. ހެނދުނު އައިސް އަމިއްލަޔަށް ފިޔާ ކޮށާ، މިރުސް ކޮށާ ހަދައިގެން ވަރަށް ރީތިކޮށް ފިޔާ ކޮށާ ކުދިން އުޅުނު ހަމަ ފިރިހެން ކުދިންގެ ތެރޭގަ ވެސް. އެހެން އެކުދިން ބުނި މަންމައެއް ނުދޭނެޔޭ، ބައެއް ކުދިން ބުނި މަންމަ ނުދޭނެ ގޭގަ އެކަހަލަ މަސައްކަތް ކުރާކަށެއް. އެހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ފުރުސަތު ދިން ވަރަކަށްހެން އެ ކުދިންގެ އެ ސްކިލްތައް ޑިވެލޮޕް ވާނީ. ބައެއް ކުދިންނަށް މިރުސް ނޭނގިގެން މިރުސް ކާލައިގެން ތިބި ކުދިން ވެސް ތިބި. ގިނަ ކުދިންނަކަށް ނޭނގެ މި ކިހިނެއް ކިހިނެއް ވާ އެއްޗިއްސެއް ކަމެއް. ހަމަ މަސްދަޅު ދިނީމަ މަސް ހުނި މޮޑެ ހަދާ ވަރަށް، ވަރަށް ޝައުގުވެރިކަމާއެކު އެކުދިން ކުރޭ. ހަމަ ސްކޫލްތަކުން މި ދޭ ޗާންސް އެކުދިންނަށް ގޭގަ ވެސް އެބަ ލިބެން ޖެހޭ އަމިއްލަޔަށް ކަންތައްތައް ކުރަން. އަބަދުވެސް މިހާރު ދެން ދެކެވޭ ވާހަކައެއް ކްލޭގެ ބަދަލުގަ ފުށް މޮޑެން ދޭށޭ. ހަމަ އެއް ކަންތަކެއް މި ދަސްވަނީ. ހަމައެކަނި ތަފާތަކީ، ކްލޭއަކީ ރޮއްޓާ، މި ރޮށި ގޮތަށް ހަދާ އެއްޗެއް ނޫން. އެކަމަކު އެ ކުއްޖާއަށް ހަމަ ސޭމް ސްކިލް އެބަ ބިލްޑްވޭ. އެ ކުއްޖާ ރޮށި މޮޑެގެން މި ރޮށި ދަމައިގެން ހަމައެކަނި އެކަ ފެއްޓިދާނެ ކަންނޭނގެ ބެލެނިވެރިންނަށް ހަމައެކަނި ރޮށި ފުށުން ޖަހާލަން ދީގެން ވެސް. އެއީވެސް އެކުދިންނަށް ސްކިލްއެއް އެ ބިލްޑް ވަނީ. އެހެންމަ ގޭތެރެއިން ވަރަށް ބޮޑަށް އެކުދިންނަށް އެ ފުރުސަތު ދޭން އެބަ ޖެހޭ. އެ ދީގެން ނޫނިޔާމުން އެ ކުއްޖަކަށް ހަމަ ތި ދެންނެވި ގޮތަށް މައިންބަފައިން ނެތް ދުނިޔެއެއްގަ އެ ކުދިންނަށް އަމިއްލައަކަށް އުޅޭކަށް ދަހެއް ނުވޭ. އަދިވެސް އެބަ ތިބޭ ހަމަ އަނެއް މި އަމިއްލައަށް ފާހަނަކޮށް ނިންމާފަ ސާފުތާހިރުވާން ނޭނގޭ ކުދިން ވެސް ހަމަ އެބަ ތިބޭ. އެކަމަކު އެއީ ވަރަށް ބޭސިކް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ހަމަ ބެލެނިވެރިންގެ ހައިސިއްޔަތުން ދަސްކޮށްދެވިދާނެ. އެހެންމަ މީގެ މުހިއްމުކަން ހަމަ ބަލާފިއްޔާ ވަރަށް މުހިއްމު ކަމެކޭ މީ މިކުދިންނަށް މި ސްކިލްސް ދަސްކޮށްދިނުމަކީ. ހަމަ ގައިމުވެސް ކުއްޖާގެ އަތް ކެނޑިދާނެތީ ބިރުން ނޫނީ، ވެއްޓިދާނެތީ ބިރުން ނޫނީ، ނުވަތަ މުހައްމަދުގެ އަހްމަދުގެ ދަރިވީމާ ރަށުތެރޭ މީހުން ކިޔާފާނެ އެއްޗަކަށް ބިރުން އެއްގޮތަކަށް ވެސް މިހެން ތިބޭފުޅުން ނުހައްދަވާށޭ. މިކުދިން އެކަނި ވެދާނެ ދުވަހެއް އައިސްދާނެ ފަހަރެއްގަ ކާކުގެ އަޖަލެއްކަމެއް ކުރިން ހަމަވާނީ ހަމަ އެއްގޮތަކަށްވެސް ނޭނގޭނެ. އެހެންމަ މި މިއަދުގެ ޕްރޮގްރާމް ކުރުކޮށްލުމުގެ ގޮތުން ހަމަ އެންމެ ފަހުން މި ވާހަކަ މި ދައްކާލިވެސް ހަމަ އެހެންވެގެން. އެހެންމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވެސް ހަމަ އެދޭ އެދުމެއް އަޅުގަނޑުމެން ސްޕޯޓްސް ތެރެއިން ވެސް ވަރަށް ގިނަ ކުދިންނަށް އެކި އެކި ސްކިލްސްތައް ދަސްކޮށްދެން. އަދި އިތުރު އެކަންތައް ވެސް ދަސްކޮށްދެނީ އެކުދިން އެކަނި މުސްތަޤިއްލު ކުދިންނަށް، އެކުދިން ވެސް އިންޑިޕެންޑެންޓް ކުދިންނަށް އެހެން މީހުންގެ އަނެއް އެހީއާ ނުލާ ކުރެވޭނެ ކަންތައްތައް ކުރުމަށް އެކުދިންނަށް ފަސޭހައަކަށް ވާނެ ހަމަ ގައިމުވެސް. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން އަބަދުވެސް ދަންނަވާ ފަދައިން މި ޕްރޮގްރާމްތަކަކީ މާ ދިގު ޕްރޮގްރާމްތަކެއް ނޫން. ވަރަށް ކުރުކޮށް ހަމަ ދާނެ 20އަކަށް މިނެޓް ވާނެ. މިހާރު މިއޮތީ ވަގުތު ވަރަށް ބޮޑަށް ނުތަނަވަސްވެފަ. އެހެންވީމަ ނިންމާލުމުގެ ގޮތުން އަހަންނަށް ހަމަ ފަހު ސުވާލެއް ގޮތުގަ އަހަންނަށް އަހާލަން ބޭނުންވަނީ މި ދާއިރާ ކުރިން ވެސް ދެންނެވި ފަދައިން މި ދާއިރާއަކީ ޓީޗަރުން ވަރަށް މަދު. އަޑު ދެންނެވެނީ ހަމަ މަދޭ ހަމަ. ކައުންސިލަރަށް ބެލިޔަސް ވެސް މަދު، ޓީޗާސް ވެސް ބެލިޔަސް ވެސް މަދު. ދެން ގޮސް ތެރަޕީ ދޭ މީހުންނަށް ބެލިޔަސް ވެސް މަދު. އެހެންމަ މި ދާއިރާގަ މީހުން އުފެދޭ މީހުން މަދޭ. މިހާ މަދު ދާއިރާއެއްގަ މީހުން ތިބިއިރުގަ، މަދު މީހުން ތިބިއިރުގަ މުސްތަޤްބަލަކަށް ވެސް ވިސްނާނެ ކޮންމެސް ވަރަކަށް. ކޮބާ މި ދާއިރާގެ އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ؟ އެންމެ ދެކެން ބޭނުންވަނީ އަސްލު ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރާ ޓީޗަރުންގެ ވިސްނުން ބަދަލުވާނެ ދުވަހަކަށް. ވަރަށް ގިނައިން ފެނޭ އަދިވެސް ހަމަ އެކަލަ އަޅުގަނޑުމެން އެއްބައިން އިންކްލޫސިވިޓީއޭ ނޫނިޔާމު އެއްބައިން އިންކްލޫޝަންއޭ ކިޔަކަސް އަސްލަކު ނުވާނެ. އަމަލުން އެކަންތައް ވަރަށް ބޮޑަށް ފެންނަން އެބަ ޖެހޭ. އެހެންމަ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހެއް އެއީ އަނެއް ވަރަށް ބޮޑަށް ހަމަ އިންކްލޫޝަންއޭ ކިޔާ ކަމަށް ވަންޏާމުން އަމަލުން ވެސް އެކަންތައް ހުރިހާ އެންމެންގެ ފަރާތުން ވެސް ފެނުން. އެއީ ހަމަ ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ދުވަހެއް. އިންޝާﷲ ތިޔަ ދުވަސް މާ ދުރުތަކެއް ނުވެ ފެނިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އަޅުގަނޑާއެކީގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކޮށްލާފި މިދެންނެވި ވަރަށް މި ކުރު ޕްރޮގްރާމްގަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލާފި. ބެލެނިވެރިންނަށާ އަދި އެހެން ބޭފުޅުންނަށް ވެސް އަދި އާއްމު ބޭފުޅުންނަށް ވެސް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މިއަދުގެ ޕްރޮގްރާމްގަ ލިބިގެން ހިނގައްޖެ. މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނީ މި ޕްރޮގްރާމް ދުރާ ގާތުން އަޑުއެއްސެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން، ޚާއްޞަކޮށް އަޅުގަނޑުގެ އުޚްތު ރައުނާ ރަމީޒަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދާއިރާ އަދި ޚާއްޞަކޮށް ކުޑަ އެންމެ އުފާވަނީ މި ދާއިރާގަ ރައުނާ މި ސާބިތުކަމާއެކީ ހުންނާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ ރައުނާ ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް މި ދާއިރާ ދޫކޮށް ނުލާ ސާބިތުކަމާއެކީ ހުރުން. އިންޝާﷲ. އެހެންމަ ރައުނާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ފުރުސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ލިބުނީތީ މި ގޮތަށް ހިއްސާ ކޮށްލަން. މާޝާﷲ. އެހެންމަ އަޅުގަނޑު މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ހަމަ ވަކިވެލަނީ. ތިޔަ ހުރިހާ ފަރާތްތަކަށް ވެސް އުފާވެރި ބާއްޖަވެރި ދުވަސްކޮޅަކަށް އެދެމުން އަދި ވަގުތަކަށް އެދެމުން އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މި ސްޕެޝަލް އޮލިމްޕިކްސް މި ޕްރޮގްރާމްތަކުގަ ތިޔަބޭފުޅުން ތިޔަ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދިވެސް އަޅުގަނޑު މި ނިންމާލުމަށް ކުރީގަ ބުނެލަން އޮތީ މި ވާހަކަތަކެއް އަދިވެސް އޮތިއްޔޭ، ކުރިޔަށް އޮތިއްޔޭ، މި ބައިގަ މި ދަނީ، މި ސީޒަންގަ މި ދަނީ ހަމައެކަނި ސުރުޚީތަކެއް އެޅިގެން. އިންޝާﷲ ސީޒަން 2ގަ އަޅުގަނޑުމެން ގެންނަ ގޮތްވެސް ތަފާތުވާނެ، ގެންނަ ވަރުވެސް ތަފާތުވާނެ، ގެންނަ މައުލޫމާތުވެސް ތަފާތުވާނެ. ހަމައެކަނި ސުރުޚީތަކެއް އަޅާލެވިގެން ފުރަތަމަ ސީޒަންގަ މި ދަނީ އެކި އެކި ދާއިރާއެއް. އެހެންވީމަ އުއްމީދު މި ކުރަނީ މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ މީގެ ދެވަނަ ސީރީޒް ވެސް ތިޔަބޭފުޅުންނަށް ފެނިގެން ދާނެ ކަމަށް. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުންނާ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ފަރާތުން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.